अरकान की जमीन है हमारी, यहाँ हमने अपने ख्वाब सजाए। टेररिस्ट अरकान आर्मी से हम लड़ रहे हैं, अपने देश को आजाद कराना है, हमने ठाना है। हम है आजादी की है हमारी ये कहानी। आर्मी से हम टकराएंगे, अपनी धरती को फिर से अपना बनाएंगे। हर सर भुवन যদি সাইকেল লইলে ঘুরিলে, আর সর ভুवन যদি সাইকেল লইলে ঘুরিলে, কত বেশি পছন্দ লাগে দেখিলে, কত সুন্দর লাগে চোখে চাইলে। আর সর মুজাহিদুল সাইকেল লইলে আড়িলে, আর সর মুজাহিদুল সাইকেল লইলে ঘুরিলে। আবার জুলুম শুরু করছে ঘরবাড়ি গলাই দিয়ে মানুষ তোলা যাবে ওড়ে যাইব আল্লাহ আর মা বাবা ভাই না গোলি মারি জরাই দি ফোরাই ফেলে বুঝিয়া নিজর দেশ শান্তি নাই নাই কেন अपना करेंगे।